مہ خدا کو ہے دیکھا نا ایک دن، مہ خدا کو ہے دیکھا نا ایک دن، قبر میں جانا پڑے گا ایک دن۔ جاگنا ہے جاگ لو افلاک کی سایہ تلے، حشر تک سونا پڑے گا خاک کی سایہ تلے۔ جو تو میرا، تو سب میرا، فلک میرا، زمیں میری۔ اگر ایک تو نہیں میرا، تو کوئی شے نہیں میری۔ আল্লাহ হজন? আল্লাহ হজন? একজন। যদি এক অই যঅ আঁর, ফুরো দুনিয়ার জমিন, আসমান, টিঁয়া ফইসা, ঘর বাড়ি বেয়াগ্গিন আঁর। اگر ایک تو نہیں میری، تو کوئی شے نہیں میرا۔ এক ইবা আঁর নয়, নাউজুবিল্লাহ। তইলে ফুরো দুনিয়া আখেরাত যা আছে, হনো কিচ্ছু আঁর নাই। আছে না? নাই। ایک سے جب دو ہوئی، لطف اکتائی نہیں، اس لیے تصویر جاناں ہم نے کھنچوائی نہیں۔ আচ্ছা, এক্কান হতা হন। জামাইয়ে আকদ গরি বউ আনে। হুজুরে আকদ দিবার সমত কি হয়? ফল্লার মাইয়াফোয়া ফল্লারে 10 লাখ টিঁয়ার হামিনর বদলাত তোঁয়ারে নেকাহ দিলাম। হয় না? কি জোয়াব দে? আঁই কবুল গইল্লাম। কি হয়? আচ্ছা, হনিক্কা কবুল গইল্লাম আর আগে ফরে দিয়েরে সেন দিয়ুম, ফৌডর দিয়ুম, টিঁয়া দিয়ুম, ফইসা দিয়ুম, আলির বিয়াত স্বর্ণ দিয়ুম, আলার বিয়াত সাইকেল দিয়ুম, হইয়্যে না হনোদিন? অউর বাড়িত ফ্রিজ দিয়ুম, তোঁয়ার ঘর ফাক্কা গরি দিয়ুম, হইয়্যে না? কিন্তু হনিক্কা ন দি ফাইজ্যে না? হনিক্কা ন দি ফাইজ্যে না? যদি ন দি ফাইত্তো যে, তইলে হইতো, আঁই কবুল গইজ্জুম মানে হইলাম, আঁই তোঁয়ার বড় ফ্রিজ দিম বুলি হইলাম না? এইল্লা হই যা, ঠিক কি না কি হয়? কি বুঝা যার? কবুল গইল্লাম শব্দ এর ভিতর আপাদমস্তক যা আছে বেয়াগ্গিন, ইবার ফোঁয়ারে যা আছে ইন বেয়াগ্গিন দিয়ুম, ইয়ান কবুল গইল্লাম। এন না? শুধু কবুল গইজ্জুম হই যে শব্দ ইবার ভিতর, এই বউ ইবাত্তে যা লাগিবো ইন দিয়ন ফরিবো, ইবার মোতাআল্লেকা যা লাগিবো ইন দিয়ন ফরিবো, এর ভিতর বেয়াগ্গিন আইগিয়ে। সমষ্টিগত হতা অইয়্যে যে কবুল গইল্লাম। যারা বইস্যি, আঁরা 10-15 মিনিট বইস্যুম, এক্কানা সামর মিক্কা আগাই আই। সুন্নত তরিকে বইস্যুম, আল্লার রহমত নাজিল অইবো। যদি আল্লার রহমত নাজিল অই যায়, কিছু ভাগিদার অইলি হালিয়া কিয়ামতর মাঠর মধ্যে নাজাতর উসিলা অইবো। বেয়াগ্গিন 70 বছরর বেয়াগ্গিন আঁরা কবুল গরি ফাইত্তাম ন। কিয়া? আঁরা হইজ্জে বেদাত ন গরির, আঁরাত্তে বেয়াগ্গিন বেদাতে ফুরি গিয়ে। আঁরা হইজ্জে শিরিক ন গরির, আঁরার শিরিক আঁরাত্তে শেষ অই গিয়ে। এইল্লা ন না? বাবুনগরী হুজুর রহমতুল্লাহ আলাইহি হয় যে বেদাতরে গাইল ন দিয়ো। হয় যিনরে ওয়াহাবি হঅর, দেওবন্দি হঅর, ইন বেদাতি অই গিয়ে যে বউত বছর অইয়্যে। হয় যে বেদাতিরে গাইল ন দিয়ো। হয় যিনরে বেদাতি হঅর, ইন হয় যে মুশরিক অই গিয়ে যে বউত দেরি অইয়্যে। হয় যে মুশরিক অলরে গাইল ন দিয়ো, যিনরে মুশরিক হঅর, ইতারা গিয়া অই গিয়ে যে বউত দেরি, শব্দ ইবা আঁই ন হইর। ইবা আঁর মুখদি সাইজ দিন। ইয়ো খেয়াল রাখবেন, প্রত্যেক জিনিসর এক্কান আদব আছে, সুন্নত আছে। হইয়ুম না? হইয়ুম না? কোরআন হাদিসর মজলিসত বইনর আদব অইয়্যে যে ওয়াজ গরিন্নার সামনে বইয়ুন। আঁর আন্ডারে যেতাকিন জলসা অয়, আঁই এই বাউন্ডারি ইবা দিবাল্লাই ন দি। আঁই গত বছরও মানা গইজ্জি, ন দে, এই বছরও অইয়্যে। এইল্লা বাউন্ডারি ইবা দিয়নর দ্বারা সুন্নতর খেলাফ অয়। দূরে বইয়্যি সুন্নতর খেলাফ। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান গরের, সাহাবা অল সারাছিট্টা অই বই রইয়্যে। তো সারাছিট্টা অই বই রই যাই হুজুর হতার মনোযোগ ন আইয়ের শ্রোতা অলর মিক্কে। ওয়াজ গরিয়্যে হন? মুহাম্মাদুর রসুল সাল্লাল্লাহু আলাইহি, হুজুরর নাম আলি দরুদ শরীফ ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আচ্ছা, যে জাগাত আল্লার পয়গম্বরে বয়ান গরে, ইমিদি ওয়াজ ফুনে যিউন হন? হযরতে সাহাবায়ে কেরাম রিদওয়ানুল্লাহি আলাইহিম আজমাইন। তই হুজুরর চেহারা পেরেশান অই গিয়ে, হুজুরর ওয়াজ বন্ধ গরি দিয়ে। সাহাবা অলে হয়, ইয়া রাসূলুল্লাহ, আঁরার হনো আখলাকর উঅরে অনে কি অইয়্যুন? কি অইয়্যুন? পেরেশান অইয়্যুন। হুজুরর চেহারা মলিন গই। তই হুজুরে হয় যে, আঁর সাহাবা অল, তিন্নান জাগার মধ্যে শয়তান বইয়্যে। আঁর মুখে মুখে হইবেন, হন জাগাত শয়তান বইয়্যে? 1 নম্বর জাগা অইয়্যে যে মসজিদত সাম্মর কাতার খালি রাখি ফিছর কাতারর মধ্যে নামাজ ফরে। ইমাম সাব খুতবা ফরে, ফিছদি এরে ঠেক দিয়েরে, ডাবাল ইবা ফরি যাইবো বুঝি ধরি থাকে। এইল্লা আঁরার ইক্কে বউত মসজিদ আছে, অনরার ইক্কে নাই। আছে না এইল্লা? আল্লার পয়গম্বরে ফরমার যে, এ আঁর সাহাবা অল, ইমাম সাবর সামনে, ইমাম সাবর ডাইনে বামে জাগা খালি রাখি, যে জাগাইন খালি রাখিয়েরে ফিছে তোঁয়ারা থিয়াইয়্যো, এই জাগার মধ্যে শয়তান বইয়েরে দুনিয়াবি হতা খেয়াল গরাই দে। মসজিদর খালি জাগাত খালি থাকিলি, ফিছনে নামাজ ফরিলি, সাম্মদি খালি রাখিলি, হন বইয়্যে? হন বইয়্যে? শয়তান বইয়েরে কেন গরে, আঁরারে দুনিয়ার হতা খেয়াল গরাই দে, আল্লার মিক্কা ধাবিত অইবাল্লাই ন দে। হোয়ান গিয়ে? এক্কান। হোয়ান? আর এক্কান এই যে আল্লার পয়গম্বরে ফরমার যে, আঁই ওয়াজ গরির, তোঁয়ারা সাহাবা অলে বয়ান ফুনর। আঁই কোরআন হাদিসর হতা হইর, তোঁয়ারা কোরআন হাদিস ফুনিবাল্লা বইস্যো। মসজিদে নববীত আইস্যি যে বেয়াগ্গুন মক্কা ছাড়ি ন, সারা কান্ট্রি বেয়াগ্গিন ছাড়ি আইস্যি যে হাল্লাই, মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামল্লা। তা আইস্যি, হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু, কোরআন হাদিস শিখিবাল্লাই হাজত ন যার, 4 দিন উফাস। আসহাবে সুফফার, মাদ্রাসায়ে সুফফার মইধ্যে 80 জন ছাত্র, হনিকিয়ে বাআরে হাজত ন যার। উজুরে হতা এক্কান হই ফেলাইবো, ইয়ান আঁই শিখিত ফাইত্তাম ন, আঁই বাআরে হামত গেলে হাইত ফাইজ্জুম, উজুরর সবকত্তুন মাহরুম যাইয়ুম। এতাল্লাই 4 দিন উফাস, 3 দিন উফাস, হানা নাই। তারফরেও উজুরর সবক ছাড়িবাল্লাই, হন উজুরর সবক ছাড়িবাল্লাই রাজি নাই। আলা, উজুরে বয়ান গরের, মাঝখানে জাগা হালি, উজুরর চেহারা মলিন অইয়ে। তো হয় যে, যিন মইধ্যে কোরআন হাদিসর বৈঠক অয়, ইন মইধ্যে আঁর সুন্নত অইয়ে যে, একজনল্লা একজন লাগি লাগি সামনর মিক্কা আইয়েরে বইয়ুম। কিয়া? আঁই কোরআন হাদিসর হতা হইয়ুম, তোঁয়ারা আঁর সাহাবা অল ফুনিবে। যদি মাঝখানে জাগা অই যায়, শয়তান বইয়ে, শয়তান বইয়েরে মনোযোগগান নষ্ট গরি দে, নষ্ট গরি দিয়নর কারণে কোরআন হাদিসর আসর যিয়ান আঁর কলবর মইধ্যে ধাক্কা লাইগতো, আসর ফইত্তো, ইয়ান ন অয়। এই শয়তান বইবাল্লাই, ও আঁর সাহাবা অল, শয়তানরে সুযোগ ন দিয়ুম। তইলে হজাগ অইয়ি। আল্লার হাম গরিবাল্লাই বাইতুল্লাত গেই, আল্লার ঘরত গেই, ইমাম সাবর বয়ান ফুইন্যুম, দূরে বইয়েরে না হাছে বইয়েরে? উজুর আকদাস সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরস, মাদ্রাসা অলত, ক্লাসত, হনো কোরআন হাদিসর হতা চলের, ইন মইধ্যে উজুরর হতা ফুনিবাল্লা বইস্যি, আল্লাহ, আল্লার রসুলর হতা ফুনিবাল্লাই, কোরআন শিখিবাল্লাই, হাদিস শিখিবাল্লাই। ফিছনে বই মাঝখানে সাম্মত জাগা হালি ন রাইক্কুম। শয়তান বইলি কোরআনর আসর, হাদিসর আসর আঁর দিলত গল্লে বুঝিয়ন তুলি ফেলাইবো হতাল্লাই। হজাগ অইয়ি, হজাগ অইয়ি, আর হোয়ান বাকি? ইয়ান এই যে বিয়াত অলল্লাই, আবিয়াত অলল্লাই ন। উজুরে ফরমার যে, দিনর হায়াতর মইধ্যে জামাইয়র যে বউয়ে মার সাম্মে, বাফর সাম্মে বেজাল এক্কান বাইজ্জে। কেন? বইন উগ্গুয়া বেড়াইতো আইস্যি, মা হয় যে, "ও ফুত, সৌদিয়াত্তুন, দুবাইত্তুন আইন্যো যে হম্বল্লান, আল্লায় তৌফিক দিলে তো আরো আছে, তোঁয়ার বইনরে দিয়ে লাইতাম।" হয় যে, "মা, দিয়ে লাইবে যে, এক্কা হতা অইল না, আবার এক্কা আইন্যুম যেরি। হম্বল অভাব অইয়ে না আঁরার মইধ্যে, ইতির জামাই দেশত থাকে, ইতিরে দিয়ে লাইয়ুম।" হম্বলর মালিক হন? ফোয়া। দুবাই হামাইয়ে যে হনে, সৌদিয়া হামাইয়ে যে হনে? তখন মায় আবদার গইজ্জে, দি ফেলাইয়ে যে হনে? ফোয়ায়। তইলে আসল মালিক মা ফোয়ার। ফোয়ার মালিক মা। আল্লাহ তো আছে দুনিয়া হিসাবে। ফোয়ার মালিক হন? মা। হম্বলর মালিক হন? ফোয়া। হম্বলর মালিক ফোয়া, ফোয়ার মালিক মা। দের যে হারে? ফোয়ার বইনুরে, মালিকুর বইনুরে। আলা, দিবার সময় মইধ্যে, আসরর মইধ্যে যারগই ফোয়া যে বাজারত্তুন ন আইয়ে। বউরে হয় যে, "ওডি বউ, বা ও বউ", আগে তো ওডি বউ হইতো, এহন ওডি বউ হইলে তো বেয়াদবি অয়। "ও বউমা, এই হম্বল এবার আইন্যি যে লালিচ্চে মিক্কা ইয়ান, এই ফল্লারে দিবাল্লা হইলাম, ইতে দিয়ে লাইবাল্লা হইয়ে দে না।" হয় যে, "অনরে হঁত্তে দিবাল্লা হইয়ে দে, আঁরে তো দিবাল্লা মানা গইজ্জে। অনরে হঁত্তে দিবাল্লা হইয়ে দে, আঁরে দিবাল্লাই মানা গইজ্জে।" আলা, মা ফোয়ারগান বিশ্বাস গরিবো না বউরগান বিশ্বাস গরিবো? বেজাল ন অইয়ে? এনে হইতে ন হইতে মাইয়াফোয়া যাইয়েরে অর বাড়ি ন ফোঁছে, আধা ঘন্টা বাদে এনে ফোয়া বাজারত্তুন ঘর লই, স্কুটার লই, সাইকেল লই। হয় যে, "ও ফুত, এক্কান হম্বলর হতা হইলাম যে তোত্তে হষ্ট আইস্যে যে না। তুই আঁরে হইতি ন দিবি বুলি আঁই ন দিদ্দাম।" হয় যে, "ও মা, কি অইয়ে?" হয় যে, "হম্বল্লান আঁরে হইয়স দিবাল্লাই, বউরে হইয়স ন দিবাল্লাই। আঁরে আঁর জির হাছে ছোড কিল্লা গইল্লি?" এনে ফট গরি ফোয়া চিন্তা ন গরিয়েরে, আইচ্ছা হালিয়া হইয়ুম ন হইয়েরে, হয় যে, "আঁই তোঁয়ার বউরে হঁত্তে মানা গইল্লাম, আঁই তো তোঁয়ার বউরে হই গেলাম দিয়ে লাইবাল্লাই, ন দিল কিল্লাই?" এনে দিয়ে গাইল বউরে। মার সাম্মে শরম ফাইয়ে যে গাইল দের যে হারে? মার সাম্মে শরম ফাইয়ে যে গাইল দের যে হারে? বউরে। আলা, বউ অলর রগ বেয়াগ্গিন সোজা না এক্কান টেরা? হ্যাঁ? বউ আঁত্তু আছে, বিউনত্তু আছে, বাস্তব যিয়ান ইয়ান হন। মাইয়াফোয়া অলর রগ এক্কান টেরা না সোজা? যদি টেরা ন অইতো ইবা, তে আঁর অনর বউ ন অইতো। যদি টেরা ন অইতো ইবা, আঁর অনর কি ন অইতো? বউ ন অইতো, হতা সোজা। টেরা ইয়ান দে ইবার দোষ কিল্লা দিতাম, আঁর আড্ডি এডে গেইয়ে, আঁর আড্ডি ইয়ান বেকা যে, বেকার এডে গেইয়ে যে। আলা কিজ্জি, রাতিয়ে তো ভাত-টাত দিয়ে মার লয়, বউয়ে গম মারের, চা ফানি খার, আর রুমত ন গল্লই। রাতিয়ে ঘুম যাইবাল্লাই গেইয়ে ঘরত। ঘরত গেইয়ে ঘুম যাইবাল্লাই, এহন বউর নমাজ শেষ ন অর। বউর নমাজ কি? শেষ ন অর। জামাইয়ে মোবাইলর মইধ্যে ওয়াজ চার যে বা আরকান চার যে শেষ অই যারগই। কিন্তু নমাজ কি ন অর? শেষ ন অর। যারও শেষ অইয়ে, এহন তাহাজ্জুদর নমাজর দিকে চোগুর ফানি ফরের যে হনে আর দুনিয়াদারি ন মানের। আইচ্ছা, ঠিক আছে, জামাই শেষ ফইয্যন্ত আর মিক্কা ফিরিয়েরে হরত হরত দুর হারের, বউ হনো মতে শুইয়ে, শুইয়েরে হাঁদিবাল্লাই তো শেষ নাই। হাঁদনির শেষ নাই। জামাই ফিরি রইয়ে দইন মিক্কে, বউ ফিরি রইয়ে উত্তর মিক্কে, মাঝখানে জাগা এক্কান কি? আল্লার পয়গম্বরে ফরমাদ্দে, দিনর হায়াতত জামাই বউয়ে হনো জুইত বেজুইত অইয়্যি, সর্বপ্রথম আঁই পয়গম্বরর হুকুম, সর্বপ্রথম আঁর সুন্নত, রুমত গল্লে মত্তর অইন্য কথা বাদ, নমাজ বাদ, খানা বাদ, যা হাম আছে হিসাব কিতাব বাদ, আগে দুনোজন থিয়াইয়ো, থিয়াইয়েরে, কি অইয়্যি, কিল্লা মানা গইজ্জু, তুঁই মানা গইজ্জু, আঁরে টেলিফোন গরি ন হইলা কা, আঁই আম্মারে যেত্তে হই ফেলাই, দি ন ফেলাইলা কা, এইল্লা এইল্লা কথা যিন আছে ইন বেয়াগ্গিন আগে কি গরো? সাফ গরো। নতুবা এই মাঝখানে জাগা ইয়ানর মইধ্যে বইস্যে যখন শয়তান, বউরে হয় যে, ওদিনও তো তোর বউরে দিবাল্লা হইলি যে ইয়ান দিবাল্লা মানা গইজ্জি। ওদিনে তোর বউরে যাইবার সমত, তোর বইনরে যাইবার সমত নাস্তা, মিষ্টি 2 কেজি লইবাল্লা হই তার ফুরুন ন লয়। ইন ভালাগিন ইয়াদ গরাই দে না খারাপগিন ইয়াদ গরাই দে যে? গোস্সা বাড়ের যে না কমের যে? বাড়ের যে। আল্লাহ জামাইরে কি হয় শোন? জামাইরে হয় যে, আজিয়া তোঁয়ার মার সামনে বেইজ্জত গইজ্জি, ওদিনে তোঁয়ার ভাইর সামনে তোঁয়ারে গসর গরি কথা এক্কান হই ফেলাইয়্যি। ওদিনে তুঁই অডে যাইবাল্লা মানা গইজ্জিলা, জিদ গরিয়েরে গেইয়্যি গই। এনে গোস্সা বাড়ের না কমের? হঁত্তে শান্তি অইবো যে, যত্তে জামাই বউ হজ্জিয়া বাজিবো, নতুবা ছাড়াছাড়ি অইবো, তখন শয়তান খুশি অইবো, এক্কান মুসলমানর ঘর সংসার নষ্ট অইবো। এতাল্লাই আল্লার পয়গম্বরর সুন্নত, সর্বপ্রথম দিনর জিন্দেগিত বেকওয়াইশ অইয়্যি, রুমত গল্লই, অইন্য কথা বাদ, ফইলা আগে মামলা যিয়ান ইয়ানরে কি গইজ্জুম? তসফিয়া গইজ্জুম। নুয়াইলে শয়তানে ঘর ভাঙিবার চেষ্টা গরিবো। আল্লার পয়গম্বরে ফরমাদ্দে, লাগি লাগি ঘুম যও, জামাই বউত্তুন লাগি ঘুম যন মইধ্যে এবাদত। মুসলমান কোরআন হাদিস শিখন ফরিবো, শিখিবার লাইগিয়ো সাম্মে যাইয়েরে বইয়ো, সাম্মে যাই বইয়েরে আসরর সহিত, বরকতর সহিত কোরআন হাদিস শিখো, ইয়ান এবাদত। আল্লার ঘরত গেইয়ো, আল্লারে ডাকিবাল্লাই, ফিছদি ডাবালিয়ে ফরি যাদ্দে চিন্তা এহন ন গইজ্জো। ইমামর সাম্মে যও, ইমামর সাম্মে যাইয়েরে বইয়ো, ইয়ান এবাদত। হইলে কেয়ামতর মাঠত নবী পয়গম্বর অল, নবী পয়গম্বর অল আল্লার সাম্মে, জলিলুল কদর পয়গম্বর অল আল্লার স্টেজত বইবো, আল্লার নূরর পর্দার সাম্মে বইবো। তখন ওই মুসলমান, ওই মুসলমান পয়গম্বর অলর লগে, নবী অলর লগে, জলিলুল কদর সাহাবী অলর লগে ওই মুসলমান হাঁছে বইবো, যিবা দুনিয়ার জমিনত মসজিদত মইধ্যে ইমামর সাম্মে বইয়েরে আল্লাহ, আল্লার রসুলর কথা ফুনিবার লাই চেষ্টা গইজ্জে, সুবহানাল্লাহ। তইলে হোয়ান জাগার মইধ্যে হইলাম শয়তান বইয়্যে? তিন্নান। 1 নম্বর হন্ডে? মসজিদত। 1 নম্বর মসজিদর খালি জাগাত। 2 নম্বর কোরআন হাদিসর বৈঠক অয় যে এন্ডে খালি জাগাত। 3 নম্বর জামাই বউর মাঝখানে বেখোয়াইশ অইলে ইয়ান খোয়াইশ অইবার আগে। খেয়াল থাইবো না? আল্লাহ আঁরে আমল গরিবার লাই তৌফিক দক। বেয়াগ্গুনরে আমল গরিবার লাই তৌফিক দক। ফাইজ্জুম না ইনশাআল্লাহ? আজিয়া বেয়াগ্গুনে যাইয়েরে ঘরত হই দিবেন। আজিয়া ঘরত যাইয়েরে হই দিবেন, যাতে ফায়সালা গরিবার সমত এক ফক্কত্তুন নয়, দুনো ফক্কত্তুন নয়। কথা বুইজ্জন না? যারা বিয়া গইজ্জে তারা বুঝিবো, ন বুঝে তারা শিখি থাকো, কামত লাগিবো এক সমত। হতা বাইত্যে, আঁরা বেয়াগ্গুন দুনিয়ার হায়াত ইয়ানর মইধ্যে বসবাস গরন ফরিবো, ফাইজ্জুম না? গরন ফরিবো তো, ন গরিয়েরে হনো উফায় নাই। ন গরিয়েরে হনো উফায় নাই। আচ্ছা, বেয়াগ্গুন এক্কান হতার জোয়াব দন। যদি আঁরা আল্লারে ন ডরাই, ইতারা কবরত ন যাই ফাইজ্জুম? ফাইজ্জুম? আচ্ছা, যিবা আল্লারে ডরায়, ইতারা কবরত ন যাই ফাইজ্জে? ন ফারে। একবারে নমাজ কালমা ন ফরে, ইবা হডে যন ফরিবো? যন ফরিবো। একবারে সৌদিত্তুন ন উডে, মক্কা শরীফত্তুন ন আইয়্যে, ইবা হডে যন ফরিবো? আমল সাদা কালা বেশকম অর যে, জাগা কিন্তু এক্কান। হন, আমলত কি অর যে? বেশকম অর যে, যন ফরিবো জাগা ইয়ান এক্কান। কুটি টিঁয়া হামার বিদেশত ভাই উগ্গো, ইবা আইবো যে বাফর ভিডেত। আবার উগ্গো বেকার 10 বছর, ইবা আইবো যে হন্ডে? টিঁয়া হামন বেশ, এজ্জে হমত বেশকম অইয়্যে যে, কিন্তু ফৈতৃক ভিডর মইধ্যে হিসাব বরাবর। আঁর কথা বুঝতে হষ্ট অর নে হনো? আল্লাহ কি হয়? ইন্না আকরামাকুম ইনদাল্লাহি আতকাকুম। দুনিয়ার হায়াতর মইধ্যে টিঁয়া যে বেশ হামায়, ইয়ে মা-বাফর হাছে বেশি প্রিয় অয়। কিল্লাই? আফদ বিফদ বেয়াগ্গিনর মইধ্যে বড় ফইসা হামাত বেশি লাগে যে তাল্লাই। আল্লাহ হয় যে আঁর হাছে মানুষ উগ্গো দামি অইবো। বন্দা দুনু আঁর, গুনা গইজ্জে যে ইবাও আঁর, সইদাত ফরি আছিল যে ইবাও আঁর। মগর আঁর হাছে দুনুজন বন্দা সমান। যেঁত্তে আঁর এন্ডে আইবো, একশনে মেডি যেঁত্তে ফেডিবা ফুরাইবো, তখন এন্ডে মইধ্যে ক্যাটাগরি ভাগ আছে। যেইল্লা মা-বাফে বড় ভাইয়ে ফইসা হামাইলে ইবারে বেশ দে ইত্তারে, আল্লাহ হয় যে তোঁয়ার কলব ইয়ানর মইধ্যে, তোঁয়ার দিলর ভিতরে এক্কান জাগা আছে যে দুধুর নিচে ইয়ানর মইধ্যে, যদি আঁর ডরগান, আঁর ভয়গান, আঁর মুহাব্বতগান এক্কানা গল্লাইবার সমত, ওইবাত্তুন বেশ গল্লাই ইউজ অয়, হয় তোঁয়ার দাম আঁর হাছে বেশি। منہ خدا کو ہے دکھانا ایک دن، منہ خدا کو ہے دکھانا ایک دن، قبر میں جانا پڑے گا ایک دن۔ جاگنا ہے جاگ لو افلاک کی سایہ تلے، حشر تک سونا پڑے گا خاک کی سایہ تلے۔ جو تو میرا، تو سب میرا، فلک میرا، زمیں میری۔ اگر ایک تو نہیں میرا، تو کوئی شے نہیں میری۔ আল্লাহ হজন? আল্লাহ হজন? একজন। যদি এক অই যঅ আঁর, ফুরো দুনিয়ার জমিন, আসমান, টিঁয়া ফইসা, ঘর বাড়ি বেয়াগ্গিন আঁর। اگر ایک تو نہیں میری، تو کوئی شے نہیں میرا۔ এক ইবা আঁর ন অয়, নাউজুবিল্লাহ। তইলে ফুরো দুনিয়া আখেরাত যা আছে, হনো কিচ্ছু আঁর নাই। আছে না? নাই। ایک سے جب دو ہوئی، لطف اکتائی نہیں، اس لیے تصویر جاناں ہم نے کھنچوائی نہیں۔ আচ্ছা, এক্কান হতা হন। জামাই আকদ গরি বউ আনে। হুজুরে আকদ দিবার সমত কি হয়? ফল্লার মাইয়াফোয়া ফল্লারে 10 লাখ টিঁয়ার হামিনর বদলাত তোঁয়ারে নেকাহ দিলাম। হয় না? কি জোয়াব দে? আঁই কবুল গইল্লাম। কি হয়? আচ্ছা, হনিক্কা কবুল গইল্লাম আর আগে ফরে দিয়েরে সেনও দিয়ুম, ফোর্ড দিয়ুম, টিঁয়া দিয়ুম, ফইসা দিয়ুম, আলির বিয়েত স্বর্ণ দিয়ুম, আলার বিয়েত সাইকেল দিয়ুম, হই না হনোদিন? অউর বাড়িত ফ্রিজ দিয়ুম, তোঁয়ার ঘর ফাক্কা গরি দিয়ুম, হই না? কিন্তু হনিক্কা নদী ফাইজ্জে না? হনিক্কা নদী ফাইজ্জে না? যদি নদী ফাইত্তো যা, তইলে হইতো, আঁই কবুল গইজ্জুম মানে হইলাম, আঁই তোঁয়ারে বড় ফ্রিজ দিম বুলি হইলাম না? এইল্লা হই যা, ঠিক কি না কি অয়? কি বুঝা যার? কবুল গইল্লাম শব্দ এর ভিতর আফাদে মস্তক যা আছে বেয়াগ্গিন, ইবার ফোঁয়ারে যা আছে ইন বেয়াগ্গিন দিয়ুম, ইয়ান কবুল গইল্লাম। এন না? শুধু কবুল গইজ্জুম হই যে শব্দ এর ভিতর, এই বউ ইবাত্তে যা লাগিবো ইন দিয়ন ফরিবো, ইবার মোতাআল্লেকা যা লাগিবো ইন দিয়ন ফরিবো, এর ভিতর বেয়াগ্গিন আইগি। সমষ্টিগত হতা অইয়ে যে কবুল গইল্লাম। আলাইয়ুম। বউ উগ্গা অউরির লই হজ্জিয়া গরের, জুদা অইয়েরে নানপুর গিয়ে গই। বউ উগ্গা দিয়রর বউর লই হজ্জিয়া বাজের, জুদা অই গিয়ে। কিন্তু তালাক ন অয়। ফট গরি বিদেশত্তুন ফুন এজ্জে, বউর লই খালতো ভাইর লই সম্পর্ক। এনে মা বাফ কেউর লই ফরামর্শ গরন ছাড়া দুম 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 এনে এক দুই তিন হই ফেলি। অয় না ন অয়? কিরে ঘর জুদা গইল্লু, জিনিস ভাঙিলু, স্বর্ণ আজাইলু, এই বাফর লই বেয়াদবি গইল্লু, ঘর ন ভাঙিলু। কিন্তু উগ্গার লই গম মাইজ্জে হইয়ে ছাড়ি হাদিলু। হয় যে বেয়াগ্গিন মান্নিলাম, কিন্তু ইয়ান মানি ন ফারি। কিয়া? হয় যে আঁর ভাগর মইধ্যে, আঁর জাগার মইধ্যে আরেকজনরে ঢুকাইয়ে তাল্লা। এইল্লা অয় না ন অয়? قلب مومن حرم خانه، دخل غیر شد حرام. এক জনে را با دو شوهر عقد یکجا کی روان. তোঁয়ার ঘর বাড়ি টিঁয়া ফইসা বেয়াগ্গিন আঁই দিবাল্লা রাজি আছি, তোঁয়ার লাই জুদা অইতাম রাজি আছি, শহর যাইবাল্লা রাজি আছি। মগর তোঁয়ার দিলর মইধ্যে আরেকজনর জাগা দিবা, ইয়ান আঁই মানিবাল্লা রাজি নাই। তদ্রুপ আল্লাহ হয় যে, বান্দা, তুঁই যেত্তে হইয়্যো লা ইলাহা ইল্লাল্লাহ, তোঁয়াত্তে যা লাগিবো, ঘর বাড়ি, টিঁয়া ফইসা, ঘর, জাগা সম্পদ, ফঅর ফোয়া, মাইয়াফোয়া, বেয়াগ্গিন আঁর ভিতর আইগি, লা ইলাহা ইল্লাল্লাহ ভিতর শেষ। লা ইলাহা ইল্লাল্লাহ ভিতর কি? বেয়াগ্গিন শেষ। তুঁই আঁরে মওলা হইয়্যো, আঁই তোঁয়ারে বান্দা হই, তোঁয়াত্তে কি লাগিবো বেয়াগ্গিনর জিম্মাদার আঁই। তোঁয়ার হাম অইয়ে যে হারে জাগা দঅন, আঁরে জাগা দঅন, আঁই একজনরে জাগা দিয়ন তোঁয়ার হাম। যেত্তে আঁই হই, না, আল্লাহ ফোয়া দিয়ো, বাবা আঁরে ভিসা দিয়ো। আল্লাহ হয় যে আঁর দফতরত্তুন নাম কাডা, হনিক্কার লই ফরামর্শ গরনর দরকার নাই। ঠিক না? তদ্রুপ মানুষ অইবার দাম কবরত যঅনর বাদে আল্লাহ হয় যে যিবার দিলর মইধ্যে আঁর ডর বেশি। যিবার দিলর মইধ্যে হার ডর বেশি? আঁর ডর, অনরা হষ্ট অর না? আঁর ডর বেশি অইলে ইবা যে হনো সুরতে আল্লাহর বান্দা অইয়েরে কবরত যাইত ফারিবো। হঅ না কি হইলাম? যিবার দিলর মইধ্যে আল্লাহর ডর বেশি, ইবা যে হনো সুরতে আল্লাহ ইবারে বাঁচাইবো, ইবা আল্লাহর বান্দা বনি কবরত যাইবো। এই হতান বুইজ্জন না? তইলে এই হতান হন, তারফর আর এক্কান হতা হই শেষ গরি। যিবার দিলর মইধ্যে হার ডর বেশি, যিবার দিলর মইধ্যে হার মহব্বত বেশি, এই মানুষ যে হনো সুরতে গুনাত্তুন বাঁচিবো এবং আল্লাহর হাছে যাইয়েরে নৈকট্যতা অর্জন গরিবো, খাস বান্দা হিসাবে কবরত যাইবো। এই হতান বুইজ্জন না? তইলে বুঝা যার যে আঁত্তে দিলর মইধ্যে কি গল্লন ফরের যে? আল্লাহর ডর গল্লন ফরের যে। যদি আল্লাহর ডর গল্লাইত তারজিহ অয়, তইলে আরগিন বিয়াগিন আসান। এই হতার এক্কান মেসাল বুঝন। একজন আল্লাহর ওলি খানায়ে কাবা মক্কা শরীফর মইধ্যে খেলাগিলি ধরি হাঁডে যে, হাঁডে যে বাইতুল্লাহ তওয়াফ গরের। বাইতুল্লাহ ইয়ান আছে ইমিদ্দি, চারিগিনেদ্দি মাঠ, যারা হজত গিয়ন হইত ফারন। এডে এক ফোঁয়ারে মাইয়াফোয়া মরতফোয়া বেয়াগ্গুন হাঁডে। যেত্তে আল্লাহর ঘর সাম্মে আই এনগরিয়েরে দোয়া গরে। হাজর আসওয়াদ দেখিলি ভিতরে যাইত ন ফারে মাইনষর লাই, দূরত্তুন উগ্গা চুম দে। রুকনে ইয়ামানি দেখিলি হাত তুলিয়েরে গুনা মাফ চায়। হাতিমত গল্লত তাইলে দুই রাকাত নামাজ ফরে। এন ন না? যারা গেইয়্যন তারা হইত ফারন। উগ্গা আল্লাহর ওলি হডে তওয়াফ গরের? হডে তওয়াফ গরের? বাইতুল্লাহ তওয়াফ গরের। বাইতুল্লাহ তওয়াফ হউয়ো সে হনসে? হউয়ো? সাত্তো। সাত্তো এক তওয়াফ। সাতবার ঘুইল্লে হ তওয়াফ? এক তওয়াফ। তওয়াফ গরিবার সময় মইধ্যে ওই বুজুর্গ ইবার ঢাকত, আলেম ইবার ঢাকর মইধ্যে উগ্গা মাইয়াফোয়া ফোঁয়ারে হাঁডের। তে মাইয়াফোয়া হাঁডের যিবে, আল্লাহু আকবর কবিরা, আল্লাহুম্মা ইজআলহু হাজ্জাম মাবরুরা, বা এই সমস্ত কথা, আল্লাহুম্মা ইন্নী যালামতু নাফসি যুলমান কাসীরা, এই সমস্ত দোয়া ইন ন ফরের। মাইয়াফোয়া ইবে কি হয়? হয় যে, আল্লাহ, তুঁই তো ওয়াদা ফুরন গরো। আল্লাহ, তুঁই তো ফুরানা ওয়াদা ফুরন গরো। মা আল্লাহ, তুঁই ওয়াদা ফুরন গরো, আল্লাহ, তুঁই ফুরানা ওয়াদা ফুরন গরো। খালি হতা ইন কিল্লা হয়? তো উগ্গা আলেম, বুজুর্গ মানুষ, কশফওয়ালা মানুষ, আল্লাহর খাস বান্দা অইলে, ইতারাত্তে হনো এক্কান ভেদ থাকিলে, হাকিকত মাহিয়ত থাকিলে জানিবাল্লা কি গরে? মনে হয়। আল্লাহ মনে গরের, তোয়াফ গরের, তোয়াফ গরের, তোয়াফ গরের, তোয়াফ শেষ অইয়ে। তোয়াফ শেষ অনর বাদে দিয়েরে দুই রাকাত কি ফরন ফরে? নামাজ ফরন ফরে। তারফরে কি গরে? দোয়া গরে। দোয়া গরনর ফরে দিয়েরে তোয়াফ উগ্গা শেষ। আল্লাহ মনে হইলে সময় থাকিলে আর উগ্গা গরে, নইলে যারগই, যার হাম যিয়ে গরে যিয়ে। তো ইবে হয় যে, অ মা, অ খালা, ও অজি, তুঁই এতুক্কুন মাইনষে এত ডইক্যা দোয়া গরের, মন্নান ঠান্ডা অই যায়গই, একজনর গান হুনি একজনর চোগুর ফানি চলি আইয়ে। তুঁই বারবার উগ্গা শব্দ হইলে যে, অ খোদা, অনে ওয়াদা ফুরা গরন, অনে ফুরন ওয়াদা ফুরন গরন, ইন কি হইলে যে রওয়া? প্রশ্ন গরের যে হনে? আলেম ইবে, বুজুর্গ ইবে। যিবাত্তে প্রশ্ন গরের ইবে মাইয়াফোয়া না মরতফোয়া? মাইয়াফোয়া। ইবে হয় যে, হুজুর, হতা তো বউত লাম্বা, অনে তো আঁর বাফর বয়সর মানুষ, কেনে হইতাম? হয় যে, অবা, তুঁই এক্কান বইবে না আল্লাহর ঘরর সাম্মে, তোঁয়ার হতা আঁই হুইনতাম। হুনিবার লাই বইস্যে। বইস্যে আর হয় যে, হুজুর, ইতিহাস তো লাম্বা, অনে আজিয়া কিল্লা আঁর দোয়া হুনিলেন হইতো ন ফারি, ন হইতো ন ফারি। হয় যে, আঁরে এক্কানা হইবে নি? হয় যে, হুজুর, আঁর অনে ন দেইখতে লাইগ্গুন, আঁর দেশ আরবত। হয় যে, আঁর জামাই আঁর অউর গুষ্টির ব্যবসায়ী। হয় হুজুর, আজিয়াত্তুন বউত দিন আগে আঁর বিয়া অইয়ে। বিয়ার 2 বছর, 1.5 বছরর মইধ্যে আঁত্তু উগ্গা মরতফোয়া অইয়ে। হয় যে, আঁর মরতফোয়ার বয়স 6 মাস। আঁর বিয়াত যে আঁর মরতফোয়ার বয়স 6 মাসে, অনে মুদ্দত হতদিন? 2 বছর। হয় যে, জামাইরে হইলাম যে, হনমিক্যা বেড়াইবাল্লা ন নিলে, আল্লাহ উগ্গা ফোয়া দি খুশি গইজ্জে, এক্কানা হনমিক্যা বেড়াইবাল্লা নিয়ো না। তো হয় যে, আঁর জামাই আঁর মা বাফ, আঁর অউর অউরিরে হইয়ে, তার মা বাফরে হইয়ে। ইয়া তো বউরে লই যাইত ফারে, এত্তে কিন্তু আবার যাইত ন ফাইত্তো, মা বাফ লাইগবো। তো মা বাফে বলে হয় যে, বউরে লইয়েরে বেড়াতে যাবি, আঁরারে সহ লই চল। হডে যাইয়ুম? হয় যে, আঁরা মিশরর বাজারর মইধ্যে এরে ব্যবসার কাজে যাইয়ুম যে, আজিয়া বউ ফোয়া আঁরা, তোর মা তোর ঝি, তোরও বউ, আঁরা বউ বেক্কুন লই যাইয়ুম। তহন যাইবার ফথ অইয়ে যে সাগর ফথ। মৌসুমি বাজার বেয়াগ্গিন গরিবার লাই উগ্গা টাইম থাকে, টাইম এমনি দিয়ে নৌকা যাইবার রাস্তা অয়, এই সময় মাল বেয়াগ্গিন লইয়ন ফরে, ফুরা বছর বেচে। আঁই আরবর বাজারত্তুন পশ্চিমা দেশর বাজারত বা মিশরর বাজারর মইধ্যে এরে ফানি ফথে রওনা অই। হুজুর, আঁর অউর আছে, আঁর অউরি আছে, আঁর ননদ আছে, আঁর ননদর জামাই আছে, আঁর জাল আছে, আঁর জালর জামাই আছে, তারফরে দিয়েরে আঁর ভাইর আছে, আঁর ভাইর বউ আছে, আঁর ভাইর ফোয়া আছে, আঁই আছি, আঁর জামাই আছে, আঁর ফোয়া আছে, 12 জন। হজন? 12 জন। এহন অউর অউরি সহ যেত্তে খুশি বেড়াইতাম যাইয়ুম। এক্কান আনন্দর বিষয় না, ঘরর বেক্কুন যাইর, তারা ব্যবসা বাণিজ্যর বাজার আনিবো, আঁরারে লই বেড়াইবো। হুজুর, যাইতে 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 আঁরাত্তে নৌকার বাদে এক্কান ডালা ধরন ফরে, ডালা। আপটা যে ইয়ান, ইয়ান বড় ফাট্টা, হয় যে ইয়ান ফানির ফাঁকে ফাঁকে ধইল্লে, হয় যে আঁরারে বাতাসে টানিয়েরে নৌকা ইয়ান লই যায়গই। এই সময় সিস্টেম এইল্লা আছিল, দমকল বাইর ন। হুজুর, আঁর জামাই আঁর উঅরে, আঁর বাইরে যারা মরদফোয়া আছে, তারা হদ্দে ফাট্টা ইয়ান ধরি ধরিয়েরে, ডালা ইয়ান ধরি ধরিয়েরে, যাইতে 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 হদ্দে বউত দূর গিয়ে। হুজুর, আল্লাহর হুকুম, সাগরর মাঝখানে গেইয়েরে, নদীর মাঝখানে গেইয়েরে ঘূর্ণিঝড় আরম্ভ অইয়ে। কি আরম্ভ অইয়ে? ঘূর্ণিঝড় আরম্ভ অইয়ে। হুজুর, ঘূর্ণিঝড় আরম্ভ অইয়ের। হদ্দে হন বিচক্ষণর মইধ্যে আঁরার ডালায় আঁরারে উল্টো লই যাই, হদ্দে চুঁয়া ফাগর ভিতরে ফেলাই। হদ্দে চুঁয়া ফাগর ফরের যে হদ্দে আঁই দেখির, বিয়াগ্গুনে দোয়া ইউনুস ফরের। আল্লাহ রে, আল্লাহ রে, আল্লাহ রে গরি চিল্লের। হুজুর, মুহূর্তর মইধ্যে আঁর নৌকর, আঁর কিস্তির যারা আঁর উঅরে ফরিবারত আছিল, বিয়াগ্গুন ফানিত ফরি গিয়ে, নৌকা উল্ডি গিয়ে। হদ্দে আঁচুরির, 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 আল্লাহরে হইদ্দে, আল্লাহ, আঁরে রক্ষা গর, আঁরে রক্ষা গর, যদি আঁরে বাঁচা যায়, আঁর ফোয়াউরে দিয়েরে বাঁচাইয়ো। যেত্তে মানুষর জান যায়গই, এত্তে জামাইয়ে বউ ন চায়, বউ জান ন চায়, মায়ে বাফ ন চায়, বাফে মা ন চায়, এত্তে হারগান চায় যে, ইয়া নফসি, ইয়া নফসি হয়। কিয়ামতর মাঠ যাইলে লেরি। এহন ইবা কিয়ামতর মাঠ ন অইলে ইবা। যেত্তে এইল্লা গরিয়েরে হডে যার গই, ফানিত গল্লর গই, হয় দেখি যে বুড়ো বুড়োগুন ঠাস গল্লর গই, লাগে যে আঁরাও গল্লইয়ুম গই, আঁর ভাইর, আঁর জামাই গল্লর গই। আল্লাহ রে, আল্লাহ রে, আল্লাহ রে, আঁরে এক্কানা বাঁচো না, আঁর ফোয়াউরে এক্কানা হুশ ফুরাইতাম, আঁর ফোয়াউরে দিয়েরে আঁরে এক্কানা বাঁচো না। হনে হদ্দে ইয়ান? মাইয়াফোয়া ইবা হারে দোয়া গরের যে? আল্লাহরে। আঁরে এক্কানা বাঁচো না, আঁর ফোয়াউরে কি গইত্তাম? হুশ ফুরাইতাম। হয় হুজুর, আল্লাহর কি শান হইত ন ফারি। সন্ধ্যার সময় ঘূর্ণিঝড় আইস্যে, আরো আঁধার অই গিয়ে। দেখিলাম যে আঁর জামাই অইতে, ভাইর অইতে, ননদ অইতে, নন্দর জামাই অইতে, অউর, অউরি, ভাইর, ভাইর ফুত, একে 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 নৌকা সহ বিয়াগ্গুন চুঁয়া ফাগর ভিতরে গল্লই, ডুবি গিয়ে। আঁই এহনো রুহ আছে। আঁর ফোয়ারে লইয়েরে আঁই বাইর আঁচুরির, চেষ্টা গরির, কেন গইজ্জুম, কেন গইজ্জুম, কেন গইজ্জুম, আল্লাহ আল্লাহ গরির। আল্লাহর হুকুম দেখিলাম যে এক্কান গাছর ফাট্টা, বড় এক্কান গাছর ফাট্টা, ডুফি নিচের মিক্কে ন যার গই, বাই বাই আঁর লয় বাড়ি হার। হইলাম যে আল্লাহ রে, তোঁয়ার কুদরতি ফেরেস্তায় এই গাছ ইয়ান আঁরে আনি দিয়ে যে না, আঁরে এক্কান ইয়ান দিয়েরে বাঁচো না, উছিলত এক্কান ফাই, এন গাছর উঅরে বইস্যি। এহন গাছত বইস্যি যে না, ফানি টানের যিক্কে, আঁই টানি যিক্কে। মানে ফানি ডাইনে টানিলে আঁই বামে টানি, কারণ উফায় তো নাই। কিন্তু মুখর মইধ্যে উগ্গা শব্দ, আল্লাহ রে, আঁরে আঁর ফোয়াউরে বাঁচো না। আল্লাহ রে, আঁর ফোয়াউরে হুশ ফুরাইতাম, আঁরে এক্কানা সুযোগ দও না। আল্লাহ, আঁর ফোয়াউরে আঁর সামনে মারি ন ফেলাইয়ো। এইল্লা যিন মায়ে হয়, এইল্লা মার শব্দ ইন হঅর। হয় হুজুর, এই গাছর ফাট্টা ইয়ান ধরি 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 ধরি, এহন রাইত হইক্কে যাইয়ুম, দিন হইক্কে, আর আঁই হটা বাজে আছি, হটা যাইর, আঁই নিজে হইত ন ফারি। অঘোর সাগর, অতল দরিয়া হয় যে এইল্লা মিদায় ফোঁছি। তো যাই হোক, আঁই রুহান বাঁচক, কেউ দেখিলি বা ফজর অইলি এক্কুন। সারা রাইত ডেব্বই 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 ঢেউর কূলে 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 আঁই ঘুরির। কি সাগরর মাঝখানে যাইর, নাকি হাঁছা উজু যাইর, আঁই হইত ন ফারি। হুজুর, অইতে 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 আঁই সাঁতার হাডির, আঁচুরির, এইল্লা গইত্তে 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 রাইত ইয়ান সোজা 12, 14, 15 ঘন্টা গেইয়ে, আসরত্তু গেইয়ে, মগরিব গেইয়ে, এশা গেইয়ে, অইতে অইতে ফজর অর। লাগের যেকেন সুবে সাদেকর ওয়াক্ত ফান লাগে। লাগের যেকেন ফজর অইবো ফান লাগে। নাকি আকাশ সাফ অর ইয়ো হইত ন ফারি, নাকি আজান দিবো ইয়ানো হইত ন ফারি। তই হুজুর, আস্তে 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 দেখিলাম যে সুবে সাদেকর মতো লাগের, মেঘ সরি গেইয়ে যেইল্লা লাগের, বাকি ফজরর আজান আইজো ন অয় যেইল্লা লাগের। আজানর আগে এক্কানা আলো মিক্কে বুঝো না যে দিন হাছে যাইয়ে, এইল্লা এইল্লা লাগের। হুজুর, আঁই সামনে দেখি যে চোগে এই সর্বপ্রথম এক্কান জিনিস দেখির, দেখি যে এত আর এক্কান গাছ। আঁই উগ্গা মাইয়াফোয়া, ফোয়া লই বই রই, ঠেলির, ফোয়াউরে উঅরে রাখিয়েরে, হয় দেখি যে গাছ ইয়ানর মইধ্যে উগ্গা মানুষ হালা, মোডা, বাইট্টে বই রইয়ে। হালা, মোডা, বাইট্টে, বিশ্রী মিক্কে মানুষ গাছ ইয়ানর উঅরে বই রইয়ে। এহন আঁই চিন্তা গইল্লাম, আল্লাহ রে, রাস্তা এক্কান বাইর অইয়ে ফান লার, আঁরে উদ্ধার গরিবাল্লা হনো সুরতে বেলা এক্কান রাস্তা বাইর অইয়ে ফান লার। হয় চাইজ্জি, সামনে দিয়েরে যিক্কে দেখা যার, লাগের যেকেন ইক্কু যেকেন সতর সতর ফাইয়ুম ফান ফান লাগের। তিয়াই থাইজ্জুম ফান ফান লাগের। আঁই ঢেক্কাতি ঢেক্কাতি সারা রাইত হামবুরির, শক্তি গেইয়ে গই, বল গেইয়ে গই। তারপরে রুহান আছে হিসাবে সামনের মিক্কা। এবার যাইতে যাইতে মানুষ ইবার ঢাকত গেলাম। মানুষ ইবার ঢাকত যঅনর বাদদি দেইলাম যে হালা বাইট্টে মোডা মানুষ ইবার আঁরে চার যে, হতা হইতো চার যে, ইবার খেয়াল খারাপ, নজর খারাপ। নাউজুবিল্লাহ। আঁই ফইলে বুঝি ন ফারি, বিফদর অক্তর মইধ্যে এরে চাই যে ইতির আন্দাজ কি? নজর অঙ্গি ভঙ্গি ইবা যিয়ান ইয়ান আঁরে এক্কান হারাফ কিছু ইশারা দের যেইল্লা লাগের। হয় হুজুর, এহন তো আঁর বয়স অইয়ে, আঁই হুজুর বেশি সুন্দর মাইয়াফোয়া। নিজর গঠন দিন, এত্তে আঁর বিয়া অইয়ে, আঁই জোয়ান, ইয়ান হইতো চাদ্দে। হয় হুজুর, যাইয়েরে যেত্তে সামনে গইল্লাম, চাইদ্দে ইতে আঁরে ইশারা ইঙ্গিতে আঁর লয় হারাফ হাজ গরিবো। তে আঁই হইলাম দে, ও কমবখত, তোরে আল্লায় এত বড় বিফদত্তুন বাঁচাইলো, আঁরে এক্কান এত বড় বিফদত্তুন বাঁচাইলো, তোর ডইল্লা নাফরমান তো মানুষ আঁই আর ন দেকি। তুই আল্লার সুবহানাল্লাহ পাকিজাগি বয়ান গরিবি, আল্লার হাছে সিজদাত ফরিবি, বাঁচিবি কেনে চিন্তা গরিবি, এত বড় বিফদর মইধ্যে তোর তো এই বদমাশি গরিবার খিয়াল অইয়ে না? হারে হইয়ে? হারে? মানুষ ইবারে, মানুষ ইবা হইল্লে। ওরা, হ্যাঁ, খিয়াল গইল্লি। হয় হুজুর, আঁই শেষ ফইয্যন্ত যাইয়েরে ইতার গাছর লগে আঁর লগে বাড়ি খাইল। ইতে হয় আঁরে ধইত্তো চার। তহন আঁই হইলাম যে, ও ভাই, তুই আঁর ধর্মর ভাই, তুই এক্কান আঁরে সুযোগ দে। আঁর ফোয়াউয়া হালি তোর লগে কিছু ন খাই, আঁইও ন খাই, আঁর বড় বিফদ অইয়ে, বিয়াগ্গিন হইলাম। হঅনর বাদে তারে হইলাম, আঁরে এক্কানা সুযোগ দে, আঁই আঁর ফোয়াউয়ারে এক্কানা কি খাবাই? দুধ খাবাই। তুই যেন চস এন সুযোগ দিম, আঁর গজ আইন ফইত্তো ন, আঁই আঁর ফোয়াউয়ারে দুধ খাবাই। হয় হুজুর, ফানি যাইতে যাইতে আঁর হঅর-সঅর বিয়াগ্গিন গেইয়ে গই, আঁর গল্লা এক্কান হঅর আছে আর কিচ্ছু নাই। মানে বোরকাও ছাড়া আত আর কিছু। তাহলে উগ্গা মাইয়াফোয়া, সুন্দর আরবর মাইয়াফোয়া, ভিজিয়েরে গল লাগি থাকিলে স্বাভাবিক যে হনো চোখ যাইবো। বাকি বিফদর অক্তত তো চোখ ন যন চাই। তো ফোয়াউয়ারে হয় আঁই চিন্তা দিয়েরে তুলির, আঁর ফোয়া বাঁচি আছে না ঘুম গেইয়ে হইত ন ফারি। চিন্তা দিয়ে চাই ফোয়া হাঁদি উইট্টে। ফোয়ারে হয় তাড়াতাড়ি আঁই তারে ওর গরিয়েরে আঁর ফোয়ারে আঁর দুধ খাবাইবার চেষ্টা গরি। আঁর হতা বুঝিতে লাইগ্গন না? আঁই তাড়াতাড়ি হইতে শেষ অই গেলে। আঁই আঁর ফোয়াউয়ারে দুধ খাবাইবার লাই, তারে এক্কেনে ফিছ দিয়েরে কি গরির? ফোয়ারে দুধ খাবার। তো ফোয়ারে লইজ্জি, ফোয়ারে তুলিজ্জি, ফোয়ারে দুধ খাবাইবার লাই তৈয়ার গরিজ্জি, এক্কা সময় ন যার না, ইতাত্তুন বাঁচিবার লাই মনে হর যে। আল্লারে হইলাম যে, আল্লাহ, আঁই আঁর ইজ্জত তো হনিক্কারে ন দেহাই, আঁই গুনা গইজ্জি ঠিক, নাফরমানি গইজ্জি ঠিক, এত বড় নাফরমান তো আঁই ন, এত বড় গুনা তো আঁই হনোদিন ন গরি। আল্লাহ, অনে কুদরতে আঁরে হালিয়ে জান ভিক্ষা দিয়ুন, আঁর ফোয়ারে ভিক্ষা দিয়ুন। অনে যদি বাঁচাইত ফারন যায়, আর কেউ বাঁচাইত ন ফারে। অনে ন বাঁচাইলে কেউ আঁরে বাঁচাইত ফাইত্তো ন। আঁই এত বড় ফাফ ন গরি, যে ফাফর মইধ্যে এহন ফরির আঁই। আল্লাহ, অনে আঁরে এক্কানা এইল্লা গুনাত্তুন, এইল্লা এত বড় ফাফত্তুন আঁরে হেফাজত গরো। হারে হদ্দে? হারে হদ্দে? বড় গরি না ছোড ছোড? মনে মনে, ইতে যেন বুঝিত ন ফারে, ইতে যেন বুঝের যে ফোয়ারে দুধ খাবার। হুজুর, এই কমবখত, ইতে বুঝিয়ে লাইয়ে তারে আঁই সময় ন দিবার লাই আঁই কি গরির, আঁর ফোয়ারে দুধ খাবার। হুজুর, ইতে আঁর সাম্মদি আইয়েরে গল্লই। মানে, গল্লই বেরত জাগা, মানে, ফানি ভিতরে সাম্মে আইস্যে। আঁই তারে ফিছ দিলাম। সাম্মে আইয়েরে আঁর ফোয়াউয়া আঁর দুধর বাড়ত্তুন টান দিয়েরে খুলি, দফর গরি সাগরত দি মেলা। নাউজুবিল্লাহ। হড়ে মেলা দি? এইল্লা গরি মেলা দিয়ে যে, উগ্গা মরত ফোয়ার মেলা তো দূর অইবো। হয় যে আঁর ফোয়ার আঁই নিয়ে সত, হয় যে আঁর ফোয়ার ছবি ফইয্যন্ত হয় যে দেহা ন যার, ডুবি গেইয়ে। হয় হুজুর, কি হইয়ুম, আঁত্তে লাগের যে গত হাইল আঁর ওর ওরি, আঁর জামাই, আঁর নন্দর ফোয়া, নন্নসর ফোয়া, ভাইর ফুত, ভাইর ঝি, ভাইর ওর ওরি বিয়াগ্গুন মইজ্জে যে এইল্লা হষ্ট ন লাগে। এই কমবখতে আরো যে জুলুম গইল্লো। ইয়ান আঁত্তে কি লাইগ্গে? বেশি সদমা লাইগ্গে। হয় যে আল্লারে হইলাম যে, আল্লাহ, এত বড় বিফদত্তুন অনে আঁরে বাঁচাইলেন, এই কমবখতর শক্তি বেশি অই গেল গই, অনত্তুন আঁর ফোয়াউয়া লইয়েরে ফানিত ফেলাই দিল যে। হারে হদ্দে? আল্লাহ। আল্লাহ। এনে এই হালা বাইট্টে মোডা শয়তান বা মানুষ ইবে, ইবার গজ হাত দিয়েরে হঅর-সঅর টানি ছিড়ের। হাত দের যেরি হারাফ কিছু গরিবো। আল্লার হুকুম, আল্লার বিচার হাজির। হুজুর, তিমি মাছ যো ন বুঝিলাম, জানোয়ার যো ন বুঝিলাম, কুমির যো ন বুঝিলাম, বিশাল এক জানোয়ার হা গরি আইয়েরে, হয় যে ইতারে হয় যে ফাট গরি হয় যে গালর ভিতর গিলি গল্লাই ফেলি। হয় যে গিল্লি গিল্লি আঁই বুইজ্জি যে আঁরেও গিলি ফেলাইবো। হয় যে এনে ইতারে ফুরো গালর ভিতর গল্লানত দের, টুস গরি হয় যে ডুম দিয়েলি। হড়র ভিতর? সাগরর ভিতর, নদীর ভিতর। দিয়ে তো দিয়ে, ফোঁয়ারে ফোঁয়ারে বড় মাছ বা জানোয়ার বা কুমির ইবা নিয়ে সত হড়ে গায়েব অই গিয়ে। আঁরে হনো ধরনর স্পর্শ বা আঁরে হনো ধরনর হামলা ন গরে। যেত্তে আঁই কনফার্ম অই, ফজর ফাডি যার, ফজর ওয়াক্ত অইয়ে যেন আঁই বুঝির, এহন আর সন্ধ্যা নাই, মেঘ ন, ফজর অইয়ে, সূর্য উডের। হয় আঁই বুঝিলাম যে আঁর সামনে আর হনো কুমির, হনো জানোয়ার নাই। হুজুর, এই হতা বুঝনর ফরে বুঝিলাম যে আল্লাহ রে, অনর শক্তিত্তুন এই কমবখতর শক্তি বড় ন হইলাম যে, ইয়ান হনে ফুইন্নি? আল্লায় ফুইন্নি। আঁই এত বড় ফাফ ন গরি, এই ফাফত আঁরে ন বাজাইয়ন হই যে ইয়ান হনে ফুইন্নি? আল্লায় ফুইন্নি। ফোঁয়ারে ফোঁয়ারে আঁই বুঝিলাম যে, ইন বিদ্যে আর হনো আঁর অসুবিধা অইতো ন। হুজুর ফিচ্ছে, আঁর হতা ফুরো খেয়াল আছে না? আঁই ফিচ্ছে ফিরি চাইলাম। ফিচ্ছে ফিরি চঅনর বাদদি হুজুর দেইলাম যে উগ্গো দ্বীপ। দেইলাম যে উগ্গো কি? দ্বীপ। হুজুর দ্বীপ ইবে আঁই দেইক্কুম কেনে, ফাইয়ুম কেনে? বউত কষ্ট গরিয়েরে দ্বীপ ইবের গোড়াত গেই। যঅনর বাদে দেখিলাম যে বেগ্গুন ফল ফুরুটর চারা। কি চারা? ফল ফুরুটর চারা। ভাত রুটির সিস্টেম নাই, বেগ্গুন ফল চারা। হনো মানুষ জন রা শব্দ নাই। হয় যাইতে যাইতে হয় যে যেত্তে চর ইয়ানত উডিলাম, আল্লার হাছে আত তুইল্লি। আল্লাহ, যেই শুকর আঁত্তে গরন ফরিবো, এই শুকরর ভাষা আঁত্তে নাই। আল্লাহ, হালিয়া যে বিফদ আঁজইন্নে গেইয়্যি, এই রাইতিয়ান আঁর যে বিফদে হাইট্টি, সকালে এত বড় বিফদত্তুন যে অনে বাঁচাইয়্যুন, আঁই আর কিছু অনত্তে ন চাই, আঁই অনর হাছে আর কিছু খুইজ্জম ন। এই ফল ফুরুট হাইয়েরে আল্লাহ আল্লাহ গরি আঁর হায়াত যাই লইবো। যা হয় আর রাইক্কুন, এই মেদে আঁরে মওত দিয়ন। হনে হদ্দে? হজ গরেদ্দে, বাইতুল্লাহ জিয়ারত গরেদ্দে, হুজুর খেয়াল গরেদ্দে, ফুরান ওয়াদা রক্ষা গরি। يا كريم، يا كريم، عهدك قديم. মাইয়াফোয়া ইবে যাইয়েরে উইট্টি। 4 দিন গেইয়্যি। 4 দিনর ফোঁয়ারে 4 রাইত গেইয়্যি। হদিন হ রাইত? 4 রাইত যঅনর বাদে আঁই তোর ফুরুট টুরুট হাই, আঁত্তে এক্কানা বল শক্তি অইয়্যি, আঁর হঅর ইবে ফুয়াইয়্যি গরুত। 4 দিন 4 রাইত যঅনর বাদে, হয় যে আঁই বউত দূরে নদীর মেদে দেখির, যিক্কেত্তুন আঁই আইস্যিলাম 4 দিন আগে। হয় যে দেখির যে ওই আঁরা যেইল্লে সামান লইয়েরে, সফরত যাই যেইল্লে নৌকা লইয়েরে মানুষ হদুন, ঘরর ডইল্লে কিস্তি বানাইয়্যি, এডে মেদে দেখি যে মানুষর মতো লাগে, যার যেইল্লে লাগে। হয় যে আঁই ভালা মতো চাইলাম, আঁই হনো ভুল দেখির নি? হাছে যাই চাইলাম, দূরে যাই চাইলাম, দেখির যে না, ইন মাইনষর মতো লাগের। ইন কির মতো লাগের? হয় যে আঁই কি গইল্লাম, তাড়াতাড়ি আঁর হঅর এক্কান যিয়ান আছে ইয়ানর দিয়েরে, আঁই এন গরি গরিয়েরে অন্নারে লারে যে, এইল্লে গরি বা এক্কান ফদ্দা লারে যে, এইল্লে গরি গরি কি গরির? ইশারা গরির। তার মানে আঁরার দেহা ন যার, বেশি দূরে। আঁই যেত্তে হঅর লারা ধইজ্জি, আতিক্কে ইতারা খেয়াল গইজ্জে, ইতারা খেয়াল গরিয়েরে দেহার। হয় যে ইতারা দেইক্কে যে আঁই বুইজ্জি, চা যে ইতারা আঁরার আতে ইশারা গরের, ইতারা আইস্তে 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 2-4 ঘন্টা বাদে এডে আই ফোঁইছ্যে। হুজুর আইয়নর বাদে ইতারা আঁরে তুলি লইয়্যে। ইতারা আঁরে কি গইজ্জে? ইতারা আঁরে কি গইজ্জে হন না? তুলি লইয়্যে। তুলি লইয়ের আঁই মানুষ দেইক্কিয়ের, যেত্তে মানুষ বেশ দেইক্কি আঁর তার খুশি লাগের, অন্তত বিফদ ইন মেদে অইতো ন। দেইলাম যে চাইর ফাঁচ জন মরদ ফোয়া সাম্মদি, আর হদুগ্গুন ফানি টানন ছাড়া নিচে বই রইয়্যি, আর এক্কান ঘরর ভিতর দুয়া চারগো মাইয়াফোয়া বই রইয়্যি। তইলে 10-12 জনর নৌকা ইয়ান, আঁই সহ আরেকজন বাজ্জি। হয় যে আঁত্তে ফুছার লদ্দে, আঁই এন্ডে কিরির, আঁই তারারে আঁর বিফদর বর্ণনা দিয়ুম নাকি তারা আইস্যে যে শুকর গইজ্জুম? এইল্লে হতা তারা হইবো, আঁই হইর এইল্লে মেদে উইট্টি। হুজুর, আল্লার হুকুম। আঁই উডিয়েরে তারার লয় হতা ইন হইয়ুম। তারা আঁরে কেনে নিতুয়াইল, হডে যার আঁরে দেখিল, আঁই কিল্লা এডে আইলাম, ইন হইবাল্লা হোয়া বোলা চলের। মানুষ দেখিয়েরে আর কে খুশি ন অইয়্যি না, খুশি চলের। হয় যে আঁই নৌকাত উডিয়েরে সামন মিক্কে যাইতে দেখি যে মাইয়াফোয়া দুয়ার হোলর মেদে আঁর ফোয়া ইবে লইয়েরে ফোয়া ইবে হাঁদের। সুবহানাল্লাহ। ভিতরে মাইয়াফোয়া দুয়া, মাঝখানে চারগো, মুকুত চারগো। মাইয়াফোয়া দুনুয়ার হোলর মেদে এরে ফোয়া উগ্গা হাঁদের, ফোয়া ইবে কার? ফোয়া ইবে কার? আঁর। ফোয়া ইবে কার? আঁর। ফোয়া যেত্তে আঁর দেইক্কি, হুজুর কি হতা যে কি হত্তুন আইস্যি, কি হতা যাই মাত্তর ফোয়ারে ফারাইয়েরে ইতারার আতত্তুন লই ফেলাই, লই না তাড়াতাড়ি বুকুত বাজে। বুকুত বাজাইয়েরে হয় যে আঁই দুনিয়ার কি বেয়াগ্গিন লাগের, খুশি বেয়াগ্গিন লাগের, আঁই মুকুত চুম দির, আতত চুম দির, কেন গরির, বেয়াগ্গিন আদর মহব্বত মায়ে যেইল্লে গরে এইল্লে বেয়াগ্গিন আঁই গরির। হয় যে গরনর বাদে হয় যে আঁর লয় গরম অই গেল মানুষ, এই, তুই এই শয়তানি কিল্লাই শুরু গইজ্জস যে? ইতির ফোয়াগুলো কিল্লাই টানাটানি গরদ্দে, তোর ফোয়া না, তুই এত নানা কিল্লাই গরদ্দে? এইল্লে এইল্লে শব্দ আঁরে ধরো মন্দ। আলা মা তো মা। দুনিয়ার হাকিকি মালিক হন আঁরা বেয়াগ্গুনর? আল্লাহ। বাকি দুনিয়াবি যে এক্কান হুকমি নু আছে না, মালিকে হুকমি। হুকমি মালিক হন? মা, হনো সন্দেহ নাই, মার ডইল্লা দরদমন্দ আর ন অয়। হয় ফালতু হতা ন হইস, আঁরে দরকার অইলে ফানিত ভাই দে, তোরার নৌকাত আঁই যাইতাম ন, ইবা আঁর ফোয়া। মা ফোয়া হইতে তো ডর নাই, ফোয়া তো মা। কেন তোর ফোয়া? হয় আঁর ফোয়া। আঁর ফোয়া কে? হয় আঁর ফোয়া। কেন তোর ফোয়া? এ আলা, বেয়াগ্গিন হইলু। আঁই এইল্লে ফইজ্জি, জামাই বউ হারাই চলি আইস্যি, বাঁইস্তি বাঁইস্তি ইত আইস্যি, এই হালা মানুষ উগ্গা লগ ফাইয়্যি, ইতে আঁর ফোয়ারে ফেলাই দি, আল্লার হাছে খুঁজ্জিলাম, আল্লায় দিয়ো ন ফারি, কমবখত আঁর ফোয়া ফেলাই দি। এই সমস্ত হতা কাহিনী বিয়াগ্গিন তারারে হইলাম। তারারে হঅনর ফোঁয়ারে ফোঁয়ারে দেইলাম যে তারার আওয়াজ এতক্ষণ গরম আছিল। এতক্ষণ কি আছিল ওয়া? এহন হতা কি অই গিয়ে? নরম অই গিয়ে। কিয়া? কিয়া? ফোয়া ইবা আসল ফোয়ার মালিক হন? মা যেতাল্লাই। ওই তারা মালিক ন যেতাল্লাই। মার হতা শক্ত থাকে। কিল্লে? মা ইবা ফোয়ার দুনিয়াবি হায়াতর মালিক যেতাল্লাই। দুনিয়াবি সিস্টেমর মালিক যেতাল্লাই। এ হতা হঅনর বাদে তারা নরম অইয়েরে আল্লাহ আঁরারে কি হঅর ফুনন। মারে এহন তারার বিবরণ দের। হঅর তোরগিন বিয়াগ্গিন মিল্লি, আঁরারগিন ফুন। কি? আজিয়াত্তুন 4 দিন আগে আঁরা ব্যবসার তেজারতর হাজে আঁরা যাইজ্জি মিশরর বাজারত, পশ্চিমা বাজারত। যাইবার সমত হঅ যে আঁরারে রাইতর 4টা বাজে বা ফোঁয়াইত্তে 3টা বাজে, হঅ যে আঁরারে বিরাট এক বড় মাছ উগ্গোয়, তিমি মাছ উগ্গোয় আঁর নৌকারে অ্যাটাক গইজ্জে। কি গইজ্জে? অ্যাটাক গইজ্জে। হঅ যে আঁরার ফোঁয়ারে ইতারা ব্যবসায়ী ইউন ফানি হাডিয়েরে যাইবার তরিকা বিয়াগ্গিন জানে। হইর মইধ্যে চুঁয়া ফরিবো, হইর মইধ্যে এরে মাছ ফরিবো, হই জানোয়ার ফরিবো, হই সাগরত বউত ঢেক্কে ফন্দ থাকে, ইন বেগ্গিন ইতারা চিনে। হঅ যে ইতারা তাড়াতাড়ি মুকুত গিয়ে, ইন তইলে বাঁচিবার হতা ন। হঅ দেখিলাম যে এক বিশাল তিমি মাছ, মাছ ইবা হঅ যে মুখ দিয়েরে মুখে হতা হঅর, এই ব্যবসায়ী অল, মক্কার বাজারর ব্যবসায়ী অল, আঁর লেজর ফিডুর মইধ্যে, লেজর ফাতার মইধ্যে, তোরার মুসলমানর উগ্গা ফোয়া জীবিত আছে, ইবারে নৌকাত তুলি লইলে তোরারে ছাইজ্জুম, নইলে তোরার ফথ এদ্দুরত বন্ধ। আল্লায় রাখিলি হনিকিয়ায় মারিত ন ফারে, আল্লায় মারিলি হনিকিয়ায় রাখিত ন ফারে। হঅ যে এই হতা হঅনর ফোঁয়ারে ফোঁয়ারে আঁরা ডরাইলাম, হনে আঁরা মারা যাইন্নি। হঅ যে আঁরার মানুষ ইবা জাইল্যের হাজ জানে, সাগরর ফথর ফথিক, ইবা এডিয়ারর তরতিব জানে। হঅ তিমি মাছর হাঁদুরুত ফারা দিয়েরে সোজা লাস্ট মাথা গিয়ে গই। শেষ মাথা যাইয়েরে বিরাট মাছর লেজর ফাতার উঅর দেখি যে তোর ফোয়া ইবা ওয়াঁ ওয়াঁ গরি হাঁদের। হঅ যে ফোয়া ইবারে লইয়েরে নৌকাত উইট্টি, মাছ ইবা ফোঁয়ারে ফোঁয়ারে ডুবি গিয়ে, আঁরা হঅ যে তোয়াইজ্জে এহন ফোয়া লই হইক্কে যাই। মার হতার লয় ফোয়ার হতার লয় মিল্লি না? আঁর হতা শেষ। এই হতা বুঝাইতাম চাইলাম যে, ইন্না আকরামাকুম ইনদাল্লাহি আতকাকুম। আল্লাহ হয় যে আঁর হাছে ওই বন্দা দামি, যার দিলর মইধ্যে আঁই খোদার ডর বেশি, আঁই খোদার ইজ্জত বেশি। যিবার দিলর মইধ্যে খোদার ডর থাকে, ইবা যেইল্লে একা জাগাত, নিরাশ্রয় জাগাত, গুনার মইধ্যে জালেমে জোরপূর্বক গুনা গইত্তো চাইলেও, এই মইধ্যে আরো বাঁচাই যিবা হন? আল্লাহ। এই মইধ্যে বাঁচাই যিবা হন? আল্লাহ। এই আঁরার দিলর মইধ্যে এক্কান জিনিস ঢুকান ফরজ দে, ইয়ান অইয়ে যে আল্লার ডর। যদি ডর গল্লাই থাইজ্জি যায়, আঁই বাঁচিবাল্লাই চেষ্টা গইল্লে অইবো, আল্লার কুদরতে আঁরে কি লইবো? বাঁচাই লইবো। আলা ইউন গুনা অই গেইয়ে। ইয়ানল্লাই বাঁচিবাল্লাই এক্কান রাস্তা মাফ লইয়ুম। قال رسول الله صلى الله عليه وسلم: من بكى من خشية الله حرم الله عليه النار. আল্লার পয়গম্বরে ফরমাদ্দে, যিবা আল্লার ডরে আল্লার হাছে দুয়ো চোগুর ফানি ফেলায়। হন, যিবা, যে উম্মতে আল্লার ডরে আল্লার হাছে দুই ফোডা চোগুর ফানি ফেলায়, আল্লার পয়গম্বর ফরমাদ্দে, حرم الله عليه النار, জাহান্নামর আগুন তাল্লাই হারাম অই যায়গই, জাহান্নামর আগুন তাল্লাই হারাম অই যায়গই, জাহান্নামর আগুন কি অই যায়গই? হারাম অই যায়গই। এতাল্লাই সাম্মদি গুনাত্তুন বাঁচিবার চেষ্টা গইজ্জুম ইনশাআল্লাহ। ফাইজ্জুম না ইনশাআল্লাহ? হারা হারা ফাইজ্জুম, হাত তুলি। আল্লাহ আঁরার হাত্তিন কবুল ফরমান। আল্লাহ অনর ডরর হায়াত আঁরারে দান গরন। আল্লাহ অনর মুহাব্বতর হায়াত আঁরারে দান গরন। হাত নামাই। অতীতর মইধ্যে গুনা গরি ফেলাই, সন্দেহ নাই। এই গুনার হতা খিয়াল গরি দুই ফোডা চোগুর ফানি ফেলাইবার চেষ্টা গইজ্জুম ইনশাআল্লাহ। ফাইজ্জুম না ইনশাআল্লাহ? আজিয়ে ফারি, হালিয়ে ফারি, তওবার নিয়ত গইজ্জুম। তওবার নিয়ত গরিয়েরে গুনার হতা খিয়াল গরি আল্লার সামনে আরজি দিয়ুম। আল্লার হাছে আরজি দিলি, আল্লাহ হয় যে হনো দিন গুনা ন গরে, আজিয়ে ভূমিষ্ঠ অইয়ে যে ফোয়া ইবা যেইল্লে মাফ চইন্যা বান্দা আইবো এইল্লে। আর এক্কান লাভ কি? জাহান্নামর আগুন কি অই যাইবো? হারাম অই যাইবো। জাহান্নামর আগুন কি অই যাইবো? হারাম অই যাইবো। ফাইজ্জুম না ইনশাআল্লাহ? ফাইজ্জুম না ইনশাআল্লাহ? আল্লাহ আঁরে আমল গরিবাল্লাই তৌফিক দক, বেয়াগ্গুনরে আমল গরিবাল্লাই তৌফিক দক। الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ইয়া আল্লাহ, আজিয়ার জলসা কবুল ফরমান, ইয়া আল্লাহ। আজিয়ার জলসা কবুল ফরমান, ইয়া আল্লাহ। আজিয়ার জলসা কবুল ফরমান, ইয়া আল্লাহ। যারা ওয়াজ গইজ্যে, ওয়াজ গরিবো, বেয়াগ্গুনরে কবুল গরন ইয়া আল্লাহ। যারা ফুনিবাল্লাই আইস্যে, যারা ফুনিবার ব্যবস্থা গইজ্যে, বেয়াগ্গুনরে কবুল গরন ইয়া আল্লাহ। নাজাতর উছিলা গরি দন ইয়া আল্লাহ, রহমতর ফয়সালা গরি দন ইয়া আল্লাহ, মহব্বতর ফয়সালা গরি দন ইয়া আল্লাহ, অনর রহমতর দরজা খুলি দন ইয়া আল্লাহ, অনর মহব্বতর দরজা খুলি দন ইয়া আল্লাহ, অনর আরশর দরজা খুলি দন ইয়া আল্লাহ। আঁরা যারা হাত তুইল্যি, আঁরা বেয়াগ্গুনরে মাফ গরি দন ইয়া আল্লাহ, আঁরার মা বাফরে মাফ গরি দন ইয়া আল্লাহ, আঁরার উস্তাদ মুর্শিদরে মাফ গরি দন ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, অনর কাছে দরখাস্ত, আঁরা বেয়াগ্গুনরে মক্কা মদিনা জিয়ারত নসিব গরন ইয়া আল্লাহ, গুনাত্তুন তওবা গইত্তাম তৌফিক দন ইয়া আল্লাহ, বেশি গুনা মাফ লইতাম তৌফিক দন ইয়া আল্লাহ। এই জলসার লগে যারা সম্পৃক্ত বেয়াগ্গুনরে কবুল গরন ইয়া আল্লাহ, জাফর ভাই, ইব্রাহিম ভাই তারারে কবুল ফরমান ইয়া আল্লাহ। যারা টিঁয়া দি, ফইসা দি মহব্বত গইজ্যে, তারার দুনিয়া আখেরাত ভালা গরি দন ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, যেদুগ্গুন মাইয়াফোয়ার বিয়া ন অর বিয়ার ব্যবস্থা গরি দন ইয়া আল্লাহ। যেদুগ্গুন মাইয়াফোয়া কনসিভ আছে উদ্ধার গরি দন ইয়া আল্লাহ। বউত মানুষ বেয়ারাম আছে, বেয়াগ্গুনরে শেফা দন ইয়া আল্লাহ। বেয়াগ্গুনরে সুস্থতার হায়াত দান গরন ইয়া আল্লাহ। আল্লাহ, অনর কাছে দরখাস্ত, রতাত হায়াত হাডাইবার তৌফিক দন ইয়া আল্লাহ। অনর গোলামির হায়াত হাডাইতাম তৌফিক দন ইয়া আল্লাহ। অনর রাজি মতো চইলতাম তৌফিক দন ইয়া আল্লাহ। বেশি গুনা গইজ্যি, বেশি নাফরমানি গইজ্যি আল্লাহ। দয়া মেহেরবানি গরি আঁরা বেয়াগ্গুনরে মাফ গরি দন খোদা। আল্লাহ, দয়া মেহেরবানি গরি আঁরা বেয়াগ্গুনরে মাফ গরি দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন। আল্লাহ, আঁরা বেয়াগ্গুনরে মউত ভালা অয় যেইল্লা হাম বেয়াগ্গিন ভালা হাম গইত্তাম তৌফিক দন ইয়া আল্লাহ। মউত ছারখার অয় যেইল্লা হাম বেয়াগ্গিনত্তুন বাঁইচতাম তৌফিক দন ইয়া আল্লাহ। যারা বিদেশত আছে তারারে আসান গরি দন ইয়া আল্লাহ। যারা বিদেশত আছে তারার হাজ কারবারত বরকত দন ইয়া আল্লাহ। আয় আল্লাহ, তারার রিজিক ফারাগত গরি দন ইয়া আল্লাহ। ভালা কফিল, ভালা বিছে, ভালা চঅরির ব্যবস্থা গরি দন ইয়া আল্লাহ। যারা দেশত আছে হালাল ইনকামর রাস্তা গরি দন ইয়া আল্লাহ। আঁরার ফুজ্জি অলর কারণে আঁরারে বেইজ্জত ন গইজ্জন না ইয়া আল্লাহ। আঁরার কারণে আঁরার মা বাফরে বেইজ্জত ন গইজ্জন না ইয়া আল্লাহ। আঁরার কারণে আঁরার ফুজ্জি অলরে শর্মিন্দা ন বানাইয়ন না ইয়া আল্লাহ। আঁরার কারণে অনর পয়গম্বররে শর্মিন্দা ন বানাইয়ন ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, অনর কাছে দরখাস্ত গরির ইয়া আল্লাহ। আল্লাহ, ঘরত বইড়ে থাকিলে, আরজাল হায়াত অইলে, বেয়ারামের হায়াত অইলে, বউ ফোয়া বিরক্ত অই যাইবোই। আল্লাহ, অনর হাম গরন ছাড়া ঘরত বইতে হাম যেইল্লা হায়াত আঁরারে ন দিয়ন ইয়া আল্লাহ। বউ ফোয়ার কাছে দূর গইত্তো যেইল্লা হায়াত ন দিয়ন ইয়া আল্লাহ। সুস্থতার হায়াত দন ইয়া আল্লাহ। সেহেতর হায়াত দন ইয়া আল্লাহ। ইয়া আল্লাহ, স্ট্রোকর মউতত্তুন বেয়াগ্গুনরে ফানা দন ইয়া আল্লাহ। রতাতে মউত যেরকম রাস্তা গরি দন ইয়া আল্লাহ। আঁরা বেয়াগ্গুনরে হায়াতে তৈয়্যিবা দান গরন ইয়া আল্লাহ। নূরর রহমতে ভরি দন যারা মারা গিয়ে তারারে আল্লাহ। কবররে জন্নতর বাগিচা গরি দন ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন। আঁরা বেয়াগ্গুনরে মুরব্বি অলর জিয়ারত গইত্তাম তৌফিক দন ইয়া আল্লাহ। আঁরা বেয়াগ্গুনরে অনর পয়গম্বরর সামনে যাইয়েরে সালাতু সালাম দিতাম তৌফিক দন ইয়া আল্লাহ। সাদা হঅর ফিঁদিয়েরে লব্বাইক আল্লাহুম্মা লব্বাইকর কাফেলাত থিয়া গরন ইয়া আল্লাহ। অনর হাবিবর রওজার মইধ্যে কোটি কোটি দরুদ সালাম হাদিয়া ফোঁছাই দন ইয়া আল্লাহ। অনর হাবিবর রওজার মইধ্যে কোটি কোটি দরুদ সালাম হাদিয়া ফোঁছাই দন ইয়া আল্লাহ। اللهم إني أسألك بأني أنت الله لا إله إلا أنت الواحد الأحد الصمد الذي لم يلد ولم يولد ولم يكن له كفوا أحد। ইসমে আজমর উসিলা দোয়া কবুল ফরমান ইয়া আল্লাহ। অনর হাবিবর সদকা দোয়া কবুল ফরমান ইয়া আল্লাহ। وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين. মখতসর আজানর ফর দোয়া, নমাজ অইবো, নমাজর ফর ইনশাআল্লাহ ঢাকার হুজুরে বয়ান গরিবো।